นี่ดาวรุ่ง ดาวรุ่งพุ่งแรงของชายอิสระ พ่อคือเจ้าไม้ แม่สายอีสาน แม่สูงเท่าไหร่ครับ แม่ประมาณ 145 146 แต่ว่าพ่อนี่เป็นเจ้าไม้ กระดูกโครงสร้างนี่ โอ้ย อัศจรรย์ หัวก็ได้ 16 เดือนหนึ่งเด้นี่พี่น้อง เบิ่งทรงเขาเนี่ย พู้นน่ะ ทรงเขานี่โพดแล้วนี่ เขาว่าจะจับเสียม ทรงเขาสาวสะกิดแม่เหลียวหลังเลยนี่ กระดูกแข้งขาใหญ่ขนาด พู้นน่ะ ห้างแม่ไม้สิงคโปร์เงียบเลยที่ พู้นแล้ว โอ้ 16 เดือนแต่ว่าใหญ่คักตัวนี้ ใหญ่อีหลีนะพี่น้อง มาเบิ่งเอาโลด คอกชายอิสระ หนังนี่ต้องโดนหนัง หนังนี่ปานงัวบราห์มันพู้นแหล้ว พู้นน่ะ หนังย่นๆ ย่อๆ กกขานี่ ข่อยว่าแม่นเสาเฮือน พี่ เบิ่งท้ายก่อนนี่ ท้ายดีหางดีซะแม่ เอาเบิ่งไข่ เบิ่งไข่ลูกเจ้าไม้นี่ ตรงเสมอลิบ กลมสวยเลยครับ ไข่หางดีพร้อม โอ้ คือได้ของดีแท้เนาะ พี่ชายอิสระแหม พู้นน่ะ เข้ามาเบิ่งเอาเด้อพี่น้องเด้อ มาใช้วาจาหว่านล้อมเลาโลด คันอยากได้อะ ใหญ่เลยครับเนาะ โอ้ย มันก็ใหญ่คักอยู่นั่นแหล้ว สีผิวก็ดี อนาคตนี่กะว่าจักเซนนี่ พี่ชายอิสระ ความสูงนี่ 165 บ่ขาด ยืนพื้นเลยเนาะ ตีต่ำๆ ครับ ตัวนี้ก็ไพ่ 150 150 มาไหม โอ้ ก็คือ 147 ยืนพื้นเลย 165 ว่าซั่นว่า พี่ชายอิสระว่า พู้นน่ะ สุดเล่นกล้องถอยแล้วถอยอีก ถอยจนสิตกเถียงนาแล้วนี่ สุดเล่นเลยครับ โอ้ ขวัญตกซองพร้อม โอ้ นี่ล่ะ ผู้เฒ่าเก่าเพิ่นว่า อัน ขวัญ ขวัญเล้าแตกครับ ขวัญเล้าแตก ขวัญยุ้งข้าว เฮ็ดกินหมาน ขวัญจั่งซี้ เหมาะสำหรับการเลี้ยงไว้ประจำคอก ไง ที่เป็นบารมีแก่ผู้เลี้ยง ไง ขวัญตกซอง โอ้ ไร้ตำหนิเลยตัวนี้ ครบเครื่องเลย หายากอยู่ครับแถวบ้านเฮา โอ้ ก็หายากอยู่แล้วนี่รุ่นนี้ เบิ่งท่ายืนเนี่ย พู้นน่ะ เข้ามาโลด คอกชายอิสระ โทรหาเราโลดครับ ยูทูบเบอร์ชื่อดังนี่แหละ เสิร์ชหาในเฟซบุ๊กโลด ชายอิสระนี่ ยังเข้ามาเบิ่งตัวจริง อีกตัวหนึ่งนี่เป็นตัวนี้ ก็ลูกรุ่งเพชรครับ ตัวนี้ลูกรุ่งเพชร ลูกชายรุ่งเพชร เปิดผสมแล้ว 1,500 บาท 1,500 บาทสำหรับเกษตรกร พู้นน่ะ รอๆ เลยตัวนี้ก็ได้ พันธุกรรมดี เกษตรกรเข้าถึงได้ง่าย เป็นรุ่งเพชรทรงออกทรงควายงามเลยครับตัวนี้ พู้นน่ะ อัตลักษณ์นี่ชัดเจน บ่ต้องห่วงเลย ควายสมุดสมส่วนละไป ควายเกิ่ง บ้านเฮาเอิ้นน่ะ สมุดสมส่วน นี่ ผู้ใดแบบว่าอยากเข้าถึงพันธุกรรมดีๆ ในราคาแบบว่าย่อมเยาแบบเกษตรกร ผู้ใดก็เข้าถึงได้พี่น้องกัน ผสมจริง 1,500 รับประกันสามเทื่อพร้อมนี่ เข้าถึงได้เหมือนละนี่ บ่ต้องคิดมากครับ ซึ่งแพงกว่าหมูหน่อยหนึ่ง ซึ่งแพงกว่าหมูหน่อยหนึ่ง แต่ว่าพี่น้องเขาสิได้ควายยักษ์ควายใหญ่ ครับ พันธุกรรมสายเลือดรุ่งเพชร พ่อเป็นรุ่งเพชร แม่ก็เป็นปังแปดริ้ว แม่สายปังแปดริ้ว อยู่กับน้าน้อย สกลนครครับ เจริญศิลป์ ต้องให้เครดิตเพิ่นจักหน่อย ครับ เพิ่นแบ่งปันมาให้เลี้ยง พ่อยักษ์แม่ยักษ์ ครับ พ่อใหญ่แม่ใหญ่ แม่ก็ 150 อยู่ พู้นน่ะ ไปเบิ่งเอาโลด ผลงานก็มีแล้ว มีผลงานแล้ว บอกเล่านะครับ โอ้ ว่าไอ้เพิ่นเป็นควายปล่อยเลี้ยงนำกันแต่น้อยครับ มันสิมีแม่พันธุ์ลูกเก่าเจริญอยู่หั่นตัวหนึ่ง ครับผม ลูกเกิดแล้ว ของพี่น้อย ครับ อำเภอเจริญศิลป์ครับ พี่น้อย อำเภอเจริญศิลป์ ครับ ชื่อฟาร์มหยังวะครับ บ่มีฟาร์มครับ โอ้ เป็นไทบ้านเลี้ยงนี่แหละ แต่ว่าเป็นเลี้ยงตัวนี้ แม่เพิ่นซื้อมาสมัยบ่ทันควายบ่ทันแพง ซื้อมาบ่แม่น 600,000 พุ้นติครับ ปัดโธ่ ถ้าแม่นช่วงควายแลนเนี่ย ล้าน 5 ล้าน 6 ก็อยู่แล้วครับ แม่ 150 ลูกปังแปดริ้ว โอ้ เพราะว่าสมัยตะกี้ปังแปดริ้วอยู่สกลเด้ ครับผม โอ้ ปากแปดริ้วมาอยู่สกล ครับ ทางแปดริ้วสิเลี้ยงอยู่สกลตัวตะกี้ครับ นี่ อัปเดตแล้ว อัปเดตอีกครับ หนีบ่ออกครับ ควายงาม เล็บดี แข้งขาได้ ครับผม นั่นแหละครับ จั่งโทรมาสอบถาม เบอร์หยังวะครับ 081 081 799 799 2131 2131 ครับ เฟซบุ๊กชายอิสระ ครับ นี่ครับ เพจก็ชายอิสระ ยูทูบก็ชายอิสระเหมือนเดิม ช่องเดียวกัน ครับผม โอเคครับ ลาพี่น้องแล้วครับ สวัสดีครับ ครับ